子，結花在若心中，吾个面孔，又在若个眼中，毋係因為吾細膩才能，但係因著上帝若个憐憫。雖然有時，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛一心傳福音。上帝也惜自家客家人。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。哈利路亞！Shalom，大平安，弟兄姊妹。𠊎想弟兄姊妹自家企起來，來自家看自家左片正前，講你聽，𠊎恁歡喜看你來。呀，耶穌上帝惜自家。 阿們。 多謝講惜全世界人，阿們。 阿們。 𠊎想自家拍手分自家耶穌上帝。哈利路亞！自家來講自家弟兄姊妹聽，耶穌上帝惜你啊！自家齊齊來拍手分自家耶穌上帝。哈利路亞！齊齊來講，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人。大家齊自家來講，上帝恁惜𠊎，上帝恁惜𠊎。自家講，自家弟兄姊妹聽，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。再加一次，上帝恁惜𠊎，上帝恁惜𠊎。講弟兄姊妹聽，上帝恁惜你，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心。上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，自家客家人，自家客家人也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人，上帝也惜自家客家人。上帝祝福全世界人，上帝祝福全世界人。哈利路亞！自家齊齊來講，耶穌上帝祝福全世界人。哈利路亞！自家拍手，感謝耶穌上帝，因為耶穌上帝公平个上帝。阿們。自家開開心心來接自家耶穌上帝。阿們。自家齊齊來講，自家來接主耶穌上帝，自家來榮耀耶穌名字，係毋係啊？自家个上帝，主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。大家一起，大家來接耶穌上帝，大家來接主耶穌上帝，大家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家來齊齊讚美佢，讚美和散那，讚美和散那，讚美和散那，榮耀个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字。齊家來接耶穌上帝，齊家來接主耶穌上帝，齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。大家齊齊家來接耶穌上帝，齊家來接主耶穌上帝。帝，主耶穌正係上帝，耶穌，耶穌，耶穌厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。自家齊齊來拍手分上帝，讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起，榮耀厥名起，榮耀厥名起。哈利路亞！哈利路亞！耶穌上帝，𠊎兜榮耀若名起。哈利路亞！感謝你上帝，耶穌上帝，感謝你上帝。𠊎想弟兄姊妹頭先來敬拜你，弟兄姊妹，𠊎想自家可以慢慢坐轉去，自家正經來準備自家个心。哈利路亞！自家來敬拜自家个上帝。耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌个榮耀，主耶穌祝福𠊎。再開始，自家講上帝聽。耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，徛起來，一切感恩，一切感恩讚美送分上帝。主啊，主啊，來感恩。你又來到𠊎心中裡，今下𠊎一條心來到若面前裡，來讚美你，來敬拜你，耶穌，𠊎來敬拜你。𠊎想弟兄姊妹自家企起來。一切感恩讚美送分上帝，你又來到𠊎心中裡，今下𠊎一條心來到若面前裡，來讚美你，來敬拜你，耶穌，𠊎來敬拜你。一切感恩，一切感恩讚美送分上帝，你又來到𠊎心中裡，今下𠊎一條心來到若面前裡，來讚美你，來敬拜你，耶穌，𠊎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 來敬拜你。耶穌，𠊎來敬拜你。自家齊齊來敬拜自家上帝，上帝有你佮自家同在。哈利路亞！𠊎兜儕來敬拜你，𠊎兜儕來讚美你，主耶穌上帝。主耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。哈利路亞！感謝你，上帝，感謝你，上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。感謝你，上帝，感謝你，上帝，感謝若个生命，感謝若个恩愛，主耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。哈利路亞！感謝你，感謝。哈利路亞！𠊎兜來敬拜你，𠊎兜來讚美你，𠊎兜一條心來榮耀你，榮耀主耶穌。哈利路亞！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 耶穌上帝，耶穌上帝，𠊎兜榮耀你，𠊎兜讚美你，兜來敬拜你，因為耶穌應該𠊎敬拜，耶穌最大个大，耶穌最能个主。哈利路亞！哈利路亞！因此𠊎兜讚美你，因此𠊎兜敬拜你，神蹟發生分𠊎兜儕。哈利路亞！利路亞！一切个感恩，一切个榮耀送分主耶穌，因為耶穌基督，上帝應該得𠊎兜个讚美，應該得𠊎兜个敬拜，因為𠊎兜最愛个主。感謝你，聖靈今當晝𠊎相信，聖靈有來做工，聖靈有來做神蹟，𠊎兜身體薄弱个，聖靈有摸觸𠊎兜个身體，分𠊎兜个身體得到強壯，有身體健康个，透過若个寶血，透過若个鞭傷，𠊎兜个身體得神蹟，得到健康，在耶穌基督名。有麼个病都好，今當晝耶穌基督个能力，將𠊎兜趕走。 阿門。 𠊎兜最得福个人，因為耶穌上帝惜𠊎兜儕，𠊎兜做佢个子女，𠊎兜係耶穌選个，做佢个子女，做佢个anak。耶穌做𠊎兜个天父，佢毋識放忒𠊎兜儕，時常同𠊎兜同在。 阿門。 今日當𠊎兜愛聽若个話，聽𠊎兜你膏抹若攏總若个信徒，若个會友，膏抹攏總若个子女，啊，你位所聽也好，屋下聽也好，膏抹𠊎若僕人傳若个話。吂有聽之前，𠊎兜也愛聽一個見證，愛讚美你，感謝你，主耶穌，你膏抹三位姊妹來唱一條歌來讚美上帝。感謝若个恩典，感謝若个福，在耶穌基督个名𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿門。哈利路亞！ 哈利路亞！ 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 耶穌全能！阿門！ 阿門！ 吂有坐之前講若隔壁親像背後，耶穌惜自家。阿門！哈利路亞！請坐，兄弟姊妹。你也拍手分自家三位最靚个唱歌。阿門！哈利路亞！來。耶穌若个愛，恁大个上帝。快樂又歡喜，自家相信耶穌上帝。只毋加子孫，永永遠遠上帝祝福佢。因為上帝講出佢个話語，無有講無可能，會相信耶穌上帝。快樂又歡喜，自家相信耶穌上帝。只毋加子孫，永永遠遠上帝祝福佢。因為上帝講出佢个話語，無有講無可能，會相信耶穌上帝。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 哈利路亞！ 再拍手，拍響響，又快樂也又歡喜，因為有耶穌上帝。新年快樂都快到了，因為有耶穌𠊎歡喜。新年也愛到了。阿們。無試著新年快樂又愛到了，聖誕又愛到了，一年當中一下仔。做麼个呢？因為自家有歡喜个人，係多愁難多噭个人恁難過日。一年試落了10年了，對於自家有上帝个人，有平安有快樂个人，一年了一隻月，係無呢？𠊎愛唱歌，tapi上帝个唱乜好聽，係無呢？好聽嗎？有耶穌有歡喜，係無呢？莫輸佢呀！上帝選自家，因為佢分自家快樂。上帝選自家，毋係分自家苦。上帝選自家，分自家平安。上帝選自家，分自家平靜。係講，哎，𠊎有上帝，但係這𠊎會噭會煩，想忒佢个煩，放忒佢。你係點點開眼，也永久會開哦。啊，單淨自家單儕，係無啦？因為做麼个啦？上帝講了，𠊎都分了你平安。𠊎分你个平安世界，你得毋著个。啊，berarti上帝分了自家，這自家單儕撿，係無呢？但係𠊎會無平安，會無快樂，還苦衷，你自家願開。愛想忒佢，了這自家開一个東西恁重，開哦，開哦，開恁重哦，100 kilo哦。有隻人坐摩托來，也來上車來，𠊎載你。毋使開哦，你上到車頂還該開，該度有人載你去吧，還該開，毋係你自家願開，係無呢？該上个車頂佢就載你去吧，載你到啊願開，這耶穌分了自家平安，這个苦衷無奈開了，直到來。阿們。哈利路亞。講一隔壁个，上帝惜自家，所以莫開个苦難。阿們。哈利路亞。今當晝自家本本講个上帝惜自家，呀，啊，𠊎都會講，在上帝个方面有一个標定，有準个。因為頭先來講，對於上帝，無有講無可能。阿們。哈利路亞。一个經節，耶利米亞書29:11。耶利米亞29:11，這个經書仰講到，因為到𠊎知𠊎鋪排正對於你，佢講，講一隔壁个，上帝知，對於你。阿們。因為𠊎知，上帝講𠊎鋪排正對於你，這都係上帝个話講，都係上帝鋪排正平安分自家，毋係傷害个。上帝鋪排个平安，毋係傷害个。過了鋪排前面，有前途，有希望个前面，有希望个前途，這都係上帝鋪排分自家个。Sedangkan這寫都鋪排分自家苦衷，分自家苦難，分自家愁，分自家驚。上天對你提，上帝鋪排个這寫鋪排，這你愛選係上帝鋪排也係邪个。講這隔壁你清楚選上帝个啦。阿門。哈利路亞。自家知這下个世間毋係恁容易，這下个世界个日子毋係恁容易。聖經都講這个世界每越來都越難越苦。聖經樣講啊。但係𠊎講兄弟姊妹聽，世界煩了你亂到樣般人，煩了你苦情花到樣般人，但係在耶穌基督个方面，自家有个確定个路。因為上帝鋪排分自家正辦有前途个。Asal一條心正穩穩相信佢，一條心依靠佢。Ya，上帝分自家平安，上帝分自家快樂。阿門。Ya，自家毋使要驚到麼人，asal自家一條心來真正來愛上帝，一條心真正愛惜上帝，上帝擔保自家个前途。佢擔保自家有平安，擔保自家有快樂，擔保自家有歡喜，這就係單儕減个。阿門。哈利路亞。啊，佢請出个話語，在那歌也唱講到，佢請出个，無有講無做个，毋係失敗个，無有講無可能个，攏總愛顯出來。這个話語佢顯出分以色列人，該下以色列人分這个一班个對戰，分佢sama，分佢抓到，分佢摎落一个佢吸到个，分佢摎一个到，分佢控制，無把以色列人定控制，無獨立。上帝知佢个子民苦難，佢知佢个話語分這班以色列人，呀，分這班人，佢个話來到分佢，𠊎安排你，𠊎知樣，安排你个有前途，有希望，有定心，有平安，佢鋪排正。雖然你還係摎落你，你个國家裡控制到你，但係上帝鋪排正，佢个前面，佢時間一到，得佢个平安，得佢个得勝。雖然這个話語講分以色列人，但係一樣个，透過耶穌基督个恩典，透過耶穌基督个愛，自家相信佢儕，自家變佢个anak，一樣得這个經節。因為自家在屬靈个方面，自家就係以色列。屬靈个方面，呀，毋係，根本自家毋係以色列人，但係自家在屬靈个方面，自家以色列，以色列屬靈。阿門。哈利路亞！不過自家最快樂个人，上帝選自家。Makanya自家做上帝个anak快樂个人，在社會裡歇到，你面毋好春分，講你隔壁知。面放春分來。這邪靈最厭个面毋春分个。佢看你面个苦情花毋春分个面，佢會滅你tambah毋春分。Tambah毋春分，毋春分來講變皺皺，變臭臭，無老變恁老。阿門。但係上帝分你个平安、快樂、歡喜、喜樂。老老个面變春分，做麼个呢？因為有快樂，有笑容。阿門。像𠊎面笑容嗎？阿門。哈利路亞。因為做麼个啊？上帝分自家个平安，鋪排正，一定在前面有上帝个擔保，有平安，有快樂，有希望。雖然這世間裡歇到攏總人愛得苦難，愛得問題，但係自家有上帝个人，心中都得到佢个平安。Asal自家一條心真真對上帝。阿門。問你隔壁，你有真真一條心愛上帝嗎？恁个清楚有哪，無時間無來了。阿門。哈利路亞。Jadi上帝鋪排正最好分自家面前。有幾个𠊎愛講自家應該愛做。愛有在自家个心中，係麼个呢？第一，搣強自家个希望對上帝。因為自家个希望對上帝毋強，下下會分這世間裡个問題搣弱下去，會分有病痛搣弱下去，自家个希望。明明自家有希望个人，變希望無忒看忒，變希望弱忒。Jadi自家這每日，asal有麼个發生都好，在自家个生活中，自家愛知，自家有希望个人，變佢，放佢增加強，希望增加強。昨晡暗有位兄弟發到病，發到病，佢講無變啊，變忒啊。該種你種，該去你去哦。𠊎講有希望，若个嘴毋好講假，講𠊎有希望。雖然𠊎面中𠊎有去，但係𠊎上帝个anak有希望。因為若个口話講出，就係決定若个前面个生活中。Makanya自家在這世間裡歇到，社會裡行到有苦難，若嘴毋好撐。你撐苦，tambah苦。自家苦，撐有快樂。自家苦，自家講，透過耶穌基督，𠊎能擔能開，因為耶穌基督分𠊎力量。自家發到病，自家講，透過耶穌个鞭傷，𠊎个病好啊。恁樣正著。毋好自家發到，哎喲，死啊，忒咯。該真正死啊，忒落去啊，來啊。Tapi毋怕死，愛忒落去，還倒轉天堂。啊，你上目珠，天堂開目珠，阿門。哈利路亞。但係自家係社會裡歇久个，得都無樣撐。問若隔壁人還係久裡了無？社會裡，世界裡。啊，佢問題就係，你還係久，都無撐苦苦。啊，因為自家撐苦，越苦，自家tambah苦。呀，𠊎知道上帝个話語，𠊎毋識得撐苦，毋識得撐忒。煩惱你麼个搣𠊎恁苦，𠊎都毋會辛苦，因為𠊎知苦會過，風湧一陣會過。海肚个風湧，毋係講長久日24點鐘樣大風湧，出海个人知無？釣魚个啊，係無？著無？有个時間佢會過，會停平。若个問題，若个病，有時間會變平。這个病，這个問題一過，就永遠過。Tapi有个時節佢會平，意思乜會妥當，會結束。結束，tapi佢會翻來。像海湧乜會翻來，係無呢？講若隔壁，你家在安到世界裡歇到還生了。正會有樣个海湧，係無呢？因為自家還生。係講自家無在世間裡，時空都無去，轉到天堂生，都無恁樣个風湧。阿門。Jadi講來講去來，儕愛仰般呢？愛還愛每日个風湧過忒，有个風湧係儕還愛，係儕毋愛，有人毋愛啊？無人敢應，因為毋愛儕愛先轉。知道無人敢應，恁強，中意都毋到，恁強，恁強作放上帝个話語了，分明了，恁厲害啊！分聖靈教到恁靈，含中啊！哇，上帝惜个子女每隻。阿門。信心毋好看忒哈，因為麼个生事來到自家面前，信心最愛放強來。因為自家知這世間毋免容易，2023年會增加難，信心本本增加強。信心增加強，能夠對付一切暗魔个生事。暗魔个生事意思無標定對面，看毋準呢。但係在上帝个方面有準，有標定。阿門。哈利路亞。Makanya，第一講哦，搣強自家个希望對耶穌基督。麼个生事都好，自家个信心愛放，自家樣个希望愛放強來。因為到羅馬書第5節樣講，在上帝个希望，上帝个盼望，毋會搣自家灰心。麼意思？因為佢个話語有做，毋得失敗，一定會顯出分自家。阿門。Asal自家一條心對佢，佢講，因為透過上帝个愛，降下分自家个心中，佢个盼望，上帝个盼望，毋識失敗，毋識講無做个，一定有个，佢个盼望，毋會搣自家灰心。世間裡底个人，生下个請，佮自家決定請个東西，會搣自家灰心，會搣自家激心。因為做麼个呢？世間裡个人，佢請出个，下下會丟，會失敗。生下有兜人仰請𠊎，哦，𠊎佮你白頭到老，決定到自家，你生生个死，𠊎个死，你生个生。白頭到老意思，兩公婆交落去，永久到死。正𠊎看啊有兜，佢講，係你在家庭肚，搣到佢毋鬆爽，你慢慢走，𠊎教過。有樣个啦，啊你無，門背到落有，係無呢？有兜人有。請出个，自家人，biasa會毋準。愁到有鐳兜，下禮拜還你，過下禮拜看毋到佢鼻空頭。啊，上帝，這世間裡請出个下下無標準，也安到人。但係上帝請出个，佢講出个話，一定有做。𠊎希望自家這兜做上帝个anak，講出一就一。阿們！哈利路亞！該就上帝愛个。但係呢，因為上帝講自家做光，在世間裡底，外邊外背暗，人家講話毋準時，自家做上帝个anak愛有準時，該就安到做光，做鹽，比方鹽樣，有味，鹽間有味，光愛照人，門背人家暗毋知，做麼个東西，成下毋準，麼个東西成下會有細片小小片。但係自家做上帝个anak，上帝个話語講自家了光樣，出去做光分該兜暗个。或者自家歇到在上帝个方面，在世間裡底，自家愛做光，意思愛行个直，行个對，行个準。阿們！這都係上帝教出來。哈利路亞！阿們！在阿育書講，上帝講，阿育講，「𠊎知你上帝能夠做一切，毋識失敗。」上帝，或者上帝講出个話，對於上帝攏總都毋識失敗。佢講得出，佢做得出。自家人啊，成下講得出，做毋出。啊，你有啊？無。阿們！無認錯。哈利路亞！因為啊，你無認錯。啊？自家信了主愛錯。𠊎毋愛了，悔改。啊，講得出，愛做得出了。哈利路亞！第二呢，自家知道上帝个話語有顯出，自家愛仰般呢？第二啊，自家个目珠愛向上帝个去，意思乜自家全下愛向上帝个咯，依靠上帝个咯。自家个眼中毋好望自家个生死个去，自家个眼中佮心中毋好淨个問題个咯。自家个眼中佮心中毋好淨攏總毋好个，攏總自家淨上帝个去，但係淨上帝个去，意思自家淨上帝个去，自家知佢全能个主，佢能夠做神蹟个主，無有失敗對佢。阿們。Makanya自家有問題，毋好望个問題个去。因為你望个問題个去，意思來講，自家有生死有問題，若个思想个目珠進入个去，越來越苦，越來越忙。無搣自家欠過得勝个一步。係自家知上帝个話來講，自家毋好望个去，照上帝个話，上帝个話講，你向𠊎望𠊎來，目珠思想心中攏總淨上帝个去。在詩篇記講，若个腳毋會搖動。麼意思？自家有問題有生死，社會裡歇到麼个苦衷都好。啊，自家个思想，自家个心中佮目珠全下向耶穌基督个去，自家得到佢个新个力量，得到佢新个精神，得到佢新个思想、聰明智慧，全下上帝分自家新个。就自家得到這新个，自家能夠行一切个痛苦，能夠行一切个問題。講若隔壁知，全下望上帝个去。阿們！哈利路亞！拍手分自家个主耶穌。這張紙表示自家个問題，生死麼个這張紙裡底，病痛又係裡底，無鐳少人鐳又係裡底，苦衷又係裡底，家庭都毋和合又係裡底。你點點望你目珠裡去，看到別項啊？分你知歇間，看毋到別項。Makanya這生死問題麼个想歇个，自家个目珠望上帝个去，能夠看上帝个光。這問題點點你目珠裡特別點思想裡特別目珠裡揸歇，行路仆倒跌倒。仆倒跌倒个喊，無病變有病。阿們！問若隔壁分明嗎？佢講个。𠊎希望自家曉分明上帝个話，透過僕人講。阿們！拍手分自家个上帝。Makanya，𠊎 biasa 有問題，𠊎毋會點點去思想裡放，𠊎想開，上帝交分你，佮𠊎同在，分𠊎力量，𠊎能夠撿過去。哈利路亞！往擺在聖經書，以色列人，上帝愛分佢落迦南地，喊了摩西帶隊，摩西選12隻人，選12隻人去鋪這个迦南地个肚，這个泥，上帝講恁靚、恁肥，打結結，攏總个種个，作麼个打結結。你去鋪，這12隻頭人、強个人、能个人、聰明个人，去鋪12儕。鋪了來講，10隻人轉來帶壞个消息分這个摩西。佢帶麼消息？佢講：「哇，自家去毋成哦，溫度个人，該肚核个、該滴結个人，攏總大大個個，會食人了。𠊎看到自家了草蜢樣。」佢講，啊，佢个看法樣人，佢个看法看佢个問題个去，該肚人恁惡，恁殺辣，恁得人驚，恁高大，自家瘦瘦，自家打佢毋贏。這安到猛打猛對戰，先輸忒。12儕，10儕恁樣講，搣到這班以色列人驚。哇，恁得人驚哦，去毋成哦，莫搞這上帝帶派自家落這个，講愛分自家肥肥靚靚个，結靚靚个泥，種這肥肥，打這打子結結。佢講該肚个人得人驚，得人驚，會殺人食人，自家了草蜢樣樣。攏總人愛搭，愛搭這个摩西，佮搭這个安到有兩隻人看法毋相同，安到迦勒佮約書亞。有兩隻人看法毋相同，齊齊12儕去看，齊齊經過有問題，看到恁多人恁大，恁得人驚，得人畏，齊齊轉來，10隻人帶壞消息，兩隻人帶好消息，講無，自家相信，耶穌有佮自家同在，自家吞手个，自家一定贏，一定搶到个位，一定得勝。這兩隻人係麼个分別？看法毋相同。一儕看問題10儕，10儕看問題恁大，這兩隻人看上帝請出个。爭天恁遠，今當晝，攏總兄弟姊妹，愛看上帝請出在經書裡寫出个，愛看上帝教出个。自家發到病，自家問題有，家庭都有問題，工作方面有問題，自家个家庭子孫有問題。上帝講，毋好像該10隻人，像該兩隻人，看上帝全能，佢个神蹟全能，佢个全能个能夠分自家，佢請出能夠分自家得勝。像這兩隻人看法，毋好像這10隻人，打像看問題恁大恁得人驚，猛打猛對戰先輸忒。像這兩隻人，自家落去戰，一定贏，因為上帝請出分自家。今當晝自家愛仰人个看法，全下向上帝个係，拍手分自家个主耶穌。𠊎希望攏總兄弟姊妹曉分明，因為前面毋免容易，過忒兩年也毋免容易，越來越忙這个世間。但係自家个目珠像這兩隻人樣，看上帝請出。上帝講：「𠊎毋識漚你，𠊎毋識放忒你，𠊎佮你同在，𠊎分你力量，分你新个精神。」愛看上帝請出个，都係倒講轉，希望千萬放上帝个去。自家个目珠正手个去，信心放堅強个去，自家也曉得到，真正一條心愛上帝，惜上帝，真正一條信心，毋係騙人騙人个，毋係一半一半个，全心个。自家得到佢个請出个，得到佢个神蹟，得到佢最好个恩典，在這聖經肚裡請出个，這都係生在自家單儕。你愛得無？愛得你就真正一條心，毋好一半一半，毋好95巴仙，毋好99個巴仙，100巴仙全心个。因為主耶穌毋識失敗，佢个生命愛來到世間，死在十字架，係哪儕敢做樣个生事？全世間人無敢做樣个生事。因為到佢惜自家，佢上帝愛來變人，出世，死在十字架，為了自家，佢个愛恁大，佢擔自家，㧯自家代換，使到自家得到个平安，使到自家得勝，在世間裡歇到自家得到个平安，佢做出分自家，單淨耶穌正能夠做，攏總世間裡个人無能夠做。耶穌做出个問題，無能夠做，無有人能夠做，除了耶穌上帝，正能夠做恁樣个案，死在十字架。但係兄弟姊妹愛分明，佢毋係死忒个上帝，毋係無翻生个上帝，佢有翻生个上帝，表示佢全能个上帝。這个死毋係控制佢，無本事控制佢，佢係翻生个復活，佢係倒轉天家，準備正位所分自家。哦，拍手分主耶穌，有信上帝个人，自家天堂有位所。阿門。哈利路亞。Makanya，信心毋好消散。自家世間裡有苦衷，有苦衷，有苦難，暫時个，幾十年光景，呀，各儕各儕有佢个限制，佢个歲數，有人80零，有人40零，有人50零，但係哪儕愛猛猛可以㧯上帝講。阿門。哈利路亞。哪儕知道世間裡恁苦，恁難開，上帝帶𠊎轉。上帝係吂允許你轉，佢講你還係容易世間裡忒，自家還有機會。阿門。哈利路亞。Makanya世間裡忒，愛做到有用个子女。上帝講還有用到你，吂好帶你轉。係世間裡忒無用，上帝講你無用嘛，無用个貨帶轉分天家呢，角落頭分放哦。因為無用，還有用，佢用你，你愛轉，佢都吂分你轉。阿門。因為佢還用到自家。透過這，哦，記得，記得，聖誕該到了，像𠊎兩個人，哪儕若个目的，愛帶佢上天堂个，若屋下人个，若目的係啥？帶若子女，帶若子孫，帶若老公，帶若老婆，帶若心臼，帶若隔壁鄰舍，有个target，有个目的，愛帶佢來上分上帝，愛帶佢來介紹上帝分佢，使到自家得个恩典，自家得个，得救个，佢也得得到。這帖藥自家好个，這也好个，自家愛分全世界人得，愛介紹出去，講一個別个，你得了莫恬恬。阿門。莫淨知得到這好个，佢都有快樂啊，來得哩，哦，有歡喜，有快樂，自家愛做出分全世界人得，敢聽上來講个樣嗎？傳福音間，分全世界人得啊！吂愛講全世界，隔壁鄰舍，屋下肚人全傳。阿門。𠊎禱告，你傳若屋下肚人，傳若隔壁鄰舍，佢个心，上帝摸著，佢个心，好个心來，在耶穌基督个名。阿門。哈利路亞。大家按下我个精神嗎？擎手你看，頭先个分到足硬硬，上帝摸著个，人賰得精神跟佢拍手。上帝全能个，啊，這係單靠佢，病痛毋怕有，啊，這心中信心毋好無忒。阿門。𠊎時常講，病痛可以來，問題可以來，信心毋好走忒。阿門。哈利路亞！因為信心能夠對付一切，信心能夠得勝對一切若个病痛，若个信心強，能夠贏一切。昨晡暗一個兄弟，佢醫院裡睡个醒，𠊎講毋怕你醒，但係若个信心無醒，若个信心愛堅強，信心無輸忒。阿門。係若个信心弱下去，你擔把苦，擔把苦，𠊎救你毋到。阿門。除了耶穌，正能夠救你。信心放強，一定你出院，出院，拍手分自家主耶穌。哈利路亞！阿門。全能个上帝有在若心中。第三，自家愛得个，第三，自家愛有在自家个心中，係咪？時常愛搣堅強自家个信心對主耶穌，因為這个信心，成下有人像這Coca-Cola樣。有人个信心像Coca-Cola吧？哦，係麼意思像Coca-Cola？Coca-Cola推落去滾等項，該佢沉啊！啊，有人樣个信心啊！一下，哦，耶穌恁好，能寫又做神蹟个，佢个信心滾等項。病痛一到，講來个信心沉下去，Coca-Cola無泡了。有人恁樣个信心，自家毋好像Coca-Cola个信心。阿們。哈利路亞。也毋好像聖誕樹个信心。聖誕樹个信心係信心，佢火樣入還入，一下光一下暗，一下光一下暗。𠊎希望自家你个信心，毋好一下光一下暗，一下光一下暗。麼意思？毋好一下強一下弱，一下強一下弱，係全下光。全下光，你得到上帝个平安，得到佢个恩典，得到佢个新个精神，得到佢个力量。阿們。講一隔壁个，毋好像Coca-Cola个信心。係你像Coca-Cola个信心，𠊎一定𠊎會講你知，2023年你搭一苦。Makanya，毋好像Coca-Cola，愛像這个日頭个信心，全光，六人个光，照全世界个光，照全世界个光。恁樣个光，像耶穌个光。耶穌个光，永久有在自家个心中。𠊎會講你知，世界仰般擾亂，仰般搖動，自家个信心係有像耶穌个光个，自家一定毋會搖動，一定自家穩，自家个腳會軟來講，會弱來講，還能夠毋會對跌。因為有耶穌个信心放在這肚，放堅強，一日過一日自家信心放強來。Memang生災會來，病痛會來，但係毋好輸佢。病痛來，問題來，自家做上帝个anak，有樣个能力，因為佢分自家奇妙个名，在耶穌基督个名，這病痛走開去。阿們。在耶穌基督个名，這个問題分𠊎強來過，搣搣佢走。阿們。自家成下salah禱告，講𠊎搣走佢這个苦衷，這个問題。耶穌會練你信心嘛，有搣走个乜練毋到了，毋相般。啊？係講有問題，講主耶穌知，主耶穌，這个問題來𠊎面前，𠊎單儕無本事開，無本事頂，但係𠊎相信，𠊎求你分𠊎力量來過這个問題，帶𠊎過去，一定你得勝，一定你上班。阿們。上了班，上帝還分你新个。該乜樣人啊，讀書乜樣啊？上了3號，上4號嗎？上了4號，上5號嗎？跳班6號，跳班中學、高中、大學生。阿們。Makanya，毋好閃住。𠊎往擺讀書識閃住。SMA 1、SMP 1，考試愛考上班，𠊎毋會去。但係呢，𠊎驚考毋上，𠊎毋曉讀書。毋好閃住，閃住攏愛上2號吧，係無呢？Makanya有問題來到你个面，你个生活中，有問題來到你个身體，莫講耶穌講𠊎等走佢，你莫想啊，笨笨个忒。兩个人毋敢去考試，毋敢聽考試，乜無上班哦，結果乜無讀哦。愛敢敢經過去，聽這上帝个考試，上帝考，分自家考試，分自家上班，分自家信心上班，練自家个信心。6號變SMP，SMP 3年變中學、高中。阿們！哈利路亞！佮耶穌同力量！哈利路亞！拍手分主耶穌，請高琴高鼓上來。哈利路亞！耶穌惜自家，毋識放忒自家。Makanya自家最得福个人，最得勝个人，上帝選自家。自家選了自家，自家愛開心，愛來到佢个面前，愛來讚美佢。𠊎看啊，你兜个兄弟姊妹啊，有上年11月14號，啊，你做了聖誕个，到今晡日還有，這就係上帝个恩典分你。哈利路亞！拍手分上帝。 上帝，𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，也話語感動𠊎个心裡。 這個係這個 這個話語感動你兜兄弟姊妹个心。 𠊎真真愛你，係無你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡，若話語照光𠊎。 上帝个話語自家个光。Makanya自家無離開上帝个話，上帝个話語係上帝个答案。本本跈上帝个路，無走無閃，因為佢个路有得勝个路，有希望个路，有前途个路。一切自家依靠上帝个光，𠊎愛講兄弟姊妹知，一切自家有得勝。今當晝自家聽了上帝个話，𠊎禱告分兄弟姊妹，自家个希望，自家个盼望，越來越強在上帝个方面，越來越強，自家愛盼望對耶穌基督，自家个目珠，心靈，自家个目珠集中，全下向耶穌基督个去，知道自家能夠對一切社會个問題來禱告，兄弟姊妹，越來自家个信心會越強，對耶穌基督，因為在自家个信心，正能夠打贏一切世間个問題，自家个信心能夠打贏這個痛苦，這個信心能夠打贏這個問題，所以自家个信心越來越強，靠著自家个上帝，該將自家起來。主耶穌毋識離開自家，asal自家个心穩穩對佢，毋好看，毋好走散，一定毋好使走，因為前面有最好个福氣，上帝準備正分這anak等，拍手分自家个主。感謝你，耶穌基督，今當晝个話都係到這為止，若个話語永久就在𠊎个心中。 阿們。 一生𠊎兜放生，照若个話語行，若个話語生動在𠊎兜个生活中，𠊎兜一定去得勝个路。 阿們。 感謝你，主，在這收尾、煞尾這個機會，𠊎兜感恩。𠊎兜能帶上帝，分這奉獻帶這上帝啊，這個工作，在耶穌基督个名个親像這個奉獻。 阿們。 用啊，這些个所有用到个，今日到𠊎兜愛轉，𠊎相信聖靈有牽帶𠊎兜。 阿們。 兄弟姊妹，自家雙手擎䟘來，自家主耶穌个上帝，佢个平安，佢个快樂，就降下分自家个心中。主耶穌十分惜自家，佢選自家，透過佢死，透過佢復活，佢做出最大个愛分自家得。聖靈有佢个同在，有牽帶自家，佢毋識放忒自家，從這下到永久永久，佢有在自家个心中，自家雙手來接這個福氣，自家來享受這個福氣，自家來做這個福分人人好得。在耶穌基督个名，自家禱告，自家感恩，得到上帝个福，自家齊齊來講，阿們。